이렇게 어려우면 또 이 잘해주고 많이 그랬어. 그렇게 어렵다고 생각하진 않다고 생각해요. 열심히 한다는 생각으로 게임에 계속 임해야 될 것 같아요. 눈치도 보여. 다른 부모님들은 다 이렇게 와서 그 아이들 다 밥을 해줘야 되잖아. 왼발로 찍어 올렸고요. 안정환 골! 한국이 진출했습니다. 한국이 이겼습니다. 아 근데 자기들이 방출했잖아. 페루자라는 구단에 갚아야 되는 거 이적료를요. 안 갚으면 저 선수 생활을 계속 못 하니까. 폭력을 당한 적도 있었어요. 슛! 골!